ครับ สวัสดีครับพี่น้องครับ มื้อนี้อยู่พุทธมณฑลสาย 5 พี่น้องครับ เสร็จสิ้นเป็นที่เรียบร้อยครับ กับวงแพรวพราวแสงทองนะครับพี่น้อง พี่น้องมาให้กำลังใจหลายหลาย สิอวยกลับเมือบ้านเฮาพี่น้องครับ ยโสธรนะครับ สิอวยกลับเมือยโสธรนะครับ เมือเติมพลังก่อน อยากเห็นลูกก็บ่ได้เห็นดอกพี่น้องเอ้ย อีหล่าอยู่ศรีสะเกษนะครับ เพลงขวัญอยู่ศรีสะเกษ ผมก็สิได้มากรุงเทพอีกรอบหนึ่ง ก็สิไปรับเพลงขวัญประมาณ 17 นะครับ ประมาณ 18 เออ 18 เอาอยู่นี่ฮอดประมาณ 16 17 กลับมาอีกนะครับ เมือฮอดเฮาก็สิว่างมื้อหนึ่งวันที่ 11 นะครับ แล้วก็สิไปวัดด่านพระอินทร์วันที่ 12 นะครับ หลังจากวัดด่านพระอินทร์เสร็จ เราก็จะเดินทางมากรุงเทพเหมือนเดิมนะครับ ประมาณ 3-4 มื้อพี่น้องจะค่อยได้กลับเมือ ก่อนสิเมือครับพี่น้องครับ มื้ออื่นหยุดนะครับ แม่ยุ้ยก็เลยจ่ายเงินนะครับ เอาเฮ็ดงานมาจักมื้อ เพิ่นก็สิเคลียร์เงินให้ เพราะว่ามื้ออื่นเพื่อหลายคนได้เอาเงินไปใช้ไปสอยเนาะพี่น้องเนาะ ผมก็สิเอาไปฝากไว้ให้แม่บ้านคือเก่านั่นแหละครับพี่น้องครับ เดี๋ยวไปรับเงินกันนะครับ บรรยากาศรอรับเงินนะครับ โอ้ แม่ได้แล้วบ่แม่ เจ้าหมานแล้วบ่ ปื้อ หมานบ่รอบนี้ได้บ่ ผ่านบ่ ผ่าน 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 เบ้ย ของแท้ ได้ 180 เลย สี่งาน สี่งาน 180 180 โอเค Thank you ถือว่าใช้ได้ คือว่าวันนี้เรากินหมด 300 เออ แต่เราได้ค่าตัว สามงาน เออ สี่งาน 180 180 ใช่ ผ่านมาก แต่เราก็ไปหาเก็บทิปเอาไงนะเวที วันนี้ไม่ได้ทิปเยอะมาก ประมาณ 40 บาท รัก เขาเป็นอะไรกัน แม่เกย์เขาเป็นอะไรกันแม่ ให้เงินหน้าเวทีทำไมต้อง เออ ไม่ได้ ไม่ได้ สำหรับผมคือ สำหรับผมคือ พี่ชายแท้ใช่ไหม ใช่ครับ ถ้าสำหรับผมคือโวยวายตอนรับตังค์อย่างผมไล่ออกหมด ไล่ออกหมดเลย ไล่ออก ผู้จัดการนิลุย ไล่ออกเลย บอสแพรว ไม่ได้เลย ไม่ได้ไล่ ใช่ ไม่ได้ไล่ ผมไม่ได้ไล่ ไล่ไม่ได้ เริ่มแรกคนแรกคือจิงหนุง โอ้ จิงหนุงคือไล่เลย ใช่ ไล่จิงหนิงหรือเปล่า เออ ตุงหนิง ตุงหนิง ไล่คนแรก แล้วก็แม่เขา แม่เขา นิลุยแชนแนล นิลุยแชนแนล แล้วก็บัก ไล่คนที่สอง เพราะว่าเมื่อกี้ทำเงินเดย์หล่น 200 โอ้ ไม่ได้ อันนี้คือให้อภัยไม่ได้เลย ซีเรียสมาก ไม่ได้ รูปละ 500 เอาสิ เออ เอา ฉันมีคลิปด้วย อันนี้ไล่ออกไหม งั้นถ้าโพสต์ขอ 500 ได้ไหม ฉันให้เธอพันไปเลย เอาเลิศ เอามาละ โพสต์เลยตอนนี้บ่ ใจ ใจวะ ใจ ผัวบอกเลิกกับอดีตคนไหน ว่าเป็นหยัง บอกว่าเราแค่เพื่อนกัน จะมาหอม จะมาหอม พี่สะดุดแต่งหน้าเข้ม บรรยากาศรอรับเงินครับพี่น้องครับ สวัสดีฮอตซี่นะครับ หมานไหมครับ อันนี้พอได้ไหมครับ เอารูขุมขนเลยไหม สัมภาษณ์แบบใกล้ชิดนะฮะ โอ้ ใกล้เกินไป บอก ใกล้โพดขี้ดังต่อย สุรินทร์นั่นคนดัง คุณน่ะ ไปเจอลีลา แต่นี่สิฟ้าวแจกเขา แต่นี่สิฟ้าวให้ลูกน้อง ลีลาเว้าคำนั้นคำนี้ บ่แล้วเป็นจักเทื่อ บ่แล้วเป็นจักเทื่อคน เอ้ยคุณน่ะ เว้าใหญ่ได้แต่ยามนี้ล่ะ เออ ยามบ่มีหมู่ไปบ้านสวนก็โทรหาหมู่เก่า กับหมู่แลนใหม่ เออ นี่ผ่านละ แม่ แม่คอย เออ เอาอยู่บ่ คือ เอาเป็นเดือนได้ละมึงนะ 100 มันจะค่าไทยเอ็มวี 200 คือตอบหมอบตอบขาดีแท้วะ แม่นฮัก ควรเอาเป็นเดือนได้แล้ว เอาเงินติดใส่อยู่ เออ เอาบอกปีนะ เออ เดี๋ยวค่อยมองกันเนาะ ก็เห็นบอกเขาเอาเป็นเดือน แม่น ไหน ของหนูดิ ไอ้อยู่ได้เฮ้ย แม่ ผมรักแม่ หัวใจของแม่คือผม บักตอแหล โอ้ หัวใจผมคือแม่ ผมรักแม่ เฮ้ย แม่คือยอดดวงใจของลูกเต้า คือสู้มาแค่ ขอสัมภาษณ์หน่อย โอ๊ย มันเสียหนวดแม่ เอาเขามาได้ปากกูซะ เฮ้ย พี่น้องเอ้ย ได้มาหลายปานนี่กับปากไว้ให้เมียคือเขา มึงไม่แน่จริงนี่หว่า เออ ให้เมียคือเขา เมียอยากได้หยังก็ไปตื้อเอา เออ ผัวเอาไว้ 200 พ่อ เออ ขอบคุณแม่นะครับ เฮ้ย หมานลำพี่น้องเอ้ย ผู้ใดเห็นคลิปนี้แล้วได้เห็นข่อยถือเงินแต่ง่ำนี่ละ มื้ออื่นข่อยก็โอนให้เขา ข่อยฮักเขาหลาย เออ ชุดๆ กลับบ้านกันเลยครับ โอ้ย จกกระตายแย่บอก ถืกตายแย่ เออ ไปสิเลี้ยงโออิชิเจ้ามื้อนี้ ยี่หรอ ผ่านเอ้ย ฉันว่าอีหยังเกาะ ฮะ อีบ่ เออ คือว่ารวมแต่อีบ่ เจ้ามาโอนมานี่ บ่ ไม่ เออ ได้ มา เราเดินทางกลับบ้านกันนะครับ ครับ เจอกันครับ ตั้งแล้ว